بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުގަނޑު މިރޭ ކުރިއަށް މިގެންދަނީ 29 މިނެޓް މި ސިލްސިލާގެ 93 ވަނަ ޕްރޮގްރާމް. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފުގެ ސްޓޫޑިއޯއިން ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10 ގަޑި 30ން 10 ގަޑި 59އަކަށް ގެންދާ ޕްރޮގްރާމެއް. އާދެ، އަޅުގަނޑުމެންގެ މިރޭގެ މައުޟޫޢަކަށް ހަމަޖައްސާ މިއޮތީ މިނިވަންކަން. އާދެ، މި މައުޟޫޢުގަ ތިބޭފުޅުންނަށް އެކި އެކި މައުލޫމާތު ދެއްވުމަށްޓަކާ ވަޑައި މިންނެވީ އައްޝައިޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމް. ޝޭޚް މަރުޙަބާ އިނގޭތޯ. ޝޭޚް، އަޅުގަނޑުމެންގެ މިރޭގެ މައުޟޫޢު މިނިވަންކަން މީ ދެން ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް އިވޭ ލަފްޒެއް. ވަރަށް ބާރަށް އިވޭ ލަފްޒެއް އިނގޭތޯ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ޔަގީން ކުރަން މިރޭގެ މި މިނިވަންކަމުގެ ހަގީގީ މާނަ އެނގިގެން ދާނެ ކަމަށް. ޝޭޚް ކުރިއަށް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. އާދެ، ތި ވިދާޅުވިހެން ހަމަ ވަރަށް ފޯރީގަ، ޚާއްޞަކޮށް މި ޒަމާނަށް އައިސް ހަމަ ހުރިހާ ފަންތިއެއްގެ މީހުން، ކިޔަވައިގެން ތިބި މީހުން، ނުކިޔަވާ ތިބި މީހުންނަށް، ތަންދޮރު ދަންނަ މީހުން، ނުދަންނަ މީހުންނަށް، އެންމެންސް ދެން ވަރަށް މޮޅުކޮށް، ވަރަށް ބޮޑުކޮށް ދައްކާ ވާހަކައެއް ދޮއްތޯ މި މިނިވަންކަމުގެ ވާހަކައަކީ. އެހެން އަޅުގަނޑުމެން އަސްލުގަ އެބަ ޖެހޭ މި މިނިވަންކަން މާނަކުރޭ ގޮތާ، އެ މިނިވަންކަންގެ ހައްދުތަކާ، އިންތަކާ، އަދި ދުނިޔޭގަ އަޅުގަނޑުމެން ތެރޭ މިނިވަންކަން މި ގޮވާ ފަރާތްތަކުގެ މި ގޮވާ ވާހަކަތަކުގެ އަސްލު ހަގީގަތާ މެދުގަސް އެބަ ޖެހޭ އަޅުގަނޑުމެން ވިސްނާލަން. މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ ގަބޫލުކުރުންތަކެއް އެ ވަރަށް މުހިންމު އެބަހުރި މި ބާބުގެ ތެރޭގަ. އަދި ޝައްކެއް ނެތް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އިންސާނާ ދުނިޔޭގަ ވުޖޫދު ކުރެއްވުމުގެ މަޤްޞަދު ވަރަށް ސާފުކޮށް ވަނީ ބަޔާން ކުރައްވާފަ. އެއީ، وما خلقت الجن والإنس إلا ليعبدون. އަދި ތިމަން އިލާހު ޖިންނިންނާ އިންސީން ނަހައްދަވަމޭ ހަމައެކަނި ތިމަން އިލާހަށް އަޅުކަން ކުރުމަށްޓަކާ މެނުވީ. އެހެންމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާއިނާތު އުފައްދަވާ، އެ ކާއިނާތު ތަދްބީރު ކުރައްވާ ބަލަހައްޓަވާ، އިންސާނާ ޚަލްޤު ކުރައްވާ، އިންސާނާގެ ވަށާގެންވާ ކުދިބޮޑު އެންމެހާ މަޚްލޫޤާތްތައް އެ އިންސާނާގެ ޚިދްމަތުގަ، އެ އިންސާނާ މި ވާޖިބު އަދާކުރަން އެހީތެރިވާ ވަސީލަތްތަކެއް ގޮތުގަ ލެއްވި. ﷲ އަށް އަޅުކަން ކުރުމަށްޓަކާ ބިންމަތީގަ ދިރިއުޅެން އިންސާނާ ބޭނުން ވާނެ އެންމެހާ ކުދިބޮޑު ވަސީލަތްތަކެއް، އެންމެހާ ނިޢުމަތްތަކެއް ﷲ ތަޢާލާ ދުނިޔޭގަ އިންސާނާ ލައްވާފަވަނީ މި މަޤްޞަދު ޙާޞިލް ކުރުމަށްޓަކާ. އެގޮތުން އެކަލާނގެ ރަސޫލު ބޭކަލުން ފޮނުއްވެވި. އުޅޭނެ ގޮތް ހިދާޔަތު ބަޔާންކޮށްދެއްވުމަށްޓަކާ. ފޮތް ބާވާލެއްވި، ޝަރީޢަތްތައް ބާވާލެއްވި، މީސްތަކުންނަށް ޙަރާމް ޙަލާލު ކަނޑައަޅުއްވާ. އިންސާނުންނަށް އަމުރު ކުރައްވާ ފަރާތަކީ، އިންސާނުންނާއި އިންސާނުންގެ ވަށާގެންވާ ތަކެތި އިންސާނަށް ނިޢުމަތް ދެއްވި އިލާހުކަމުގަ ހެއްދެވުމަށްޓަކާ އިލާހު ބަޔާން ކުރާފަން މި ޝަރުޢީ ޙުކުމްތައް. އޭގެ މާނަޔަކީ، އަޅުގަނޑު މުސްލިމުންގެ ހައިސިއްޔަތުން ޤަބޫލު ކުރަންޖެހޭ އަސާސީ ކަމެއް އެއީ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާ ފަދައިން، ألا له الخلق والأمر تبارك الله رب العالمين. އުފެއްދެވުމާއި އަމުރު ކުރެއްވުން ވަނީ އެކަލާނގެ ނޫންހެއްޔޭ؟ ޢާލަމްތަކުގެ ވެރި އިލާހު މަތިވެރިވޮޑިގެންފިޔޭ. މީ ވަރަށް އަސާސީ ތަޞައްވުރެއް އަޅުގަނޑު ގަބޫލު ކުރަން ޖެހޭ. އެއީ އިންސާނާ ދުނިޔެއަށް ހަމަ އައިސް އިންސާނާ ވިސްނާގަނެވޭ، އިންސާނާ ވިސްނާލަން ޖެހޭ ހަގީގަތެއް އެއީ އޭނާގެ މިނިވަންކަން އާ މެދު އޭނާ ވިސްނުމުން ކުރީގަ އޭނާ އެއީ ކާކުތޯ؟ މި ބިމުގަ އޭނާއަކީ ކާކުތޯ ވިސްނާލެވިއްޖެ. ވިސްނާލާފަ އެ އިންސާނާގެ އެއާ މެދުގަ އަޅުގަނޑުމެން މުސްލިމުން ހައިސިއްޔަތުން މި ގަބޫލުކުރާ ޢަޤީދާގެ މައްޗަށް ދެން އޭނާ ބިންމަތީގަ އުޅެންޖެހޭ ގޮތް މި ކަނޑައެޅިގެން މިދަނީ. އެހެންވީމަ ދުނިޔޭގެ އިންސާނާގެ ހައިސިއްޔަތަކީ، ނިސްބަތަކީ އިންސާނާއަކީ ނެތުމުގެ ތެރެއިން ﷲ ވުޖޫދަށް ގެންނަވާ ފޮނުވާފަ އަޅެއް އެއީ. އެކަލާނގެ އަޅެއް އެއީ. އެކަލާނގެ އެނގޮތް ދުނިޔޭގަ އުޅުމަށްޓަކާ ﷲ ފޮނުވާފަ މީހެއް އެއީ. އެހެންވީމަ އޭނާގެ އެ މަޤާމް ނޭނގި ދުނިޔޭގަ އޭނާ އުޅެން ފަށާފިއްޔާ، އޭނާގެ ވާހަކަޔާ، އޭނާގެ ޢަމަލާ ވަރަށް ތާކުންތާކު ނުޖެހޭނެ ދޮއްތޯ. މިސާލަކަށް، އަޅުގަނޑުގެ ގެޔަށް މީހަކު އައިސް މި ވަންނަނީ. ވަދެފަ އެ ގެޔަށް ވަން މީހާ މީ ތިމަންނަގެ އަމިއްލަ ގެޔެކޭ ހީކޮށް، އެ ގޭގަ އަމުރު މައުރޫފް ހިންގަން ފަށާފިއްޔާ، އެ ގޭ ކަންތައްތައް ކުރަންޖެހޭ ގޮތް ކިޔާދޭން ފަށާފިއްޔާ، ގޭ ވެރިމީހާއަކަށް ވަރަށް ހެއްވާ ކަމަކަށް ވާނެ. އެހެންނޫންތޯ؟ މޮޔައަކަސް ބަލާފަ. މޮޔައަކަސް ބަލާފަ. އެއީ މީހެއްގެ ގޭގަ ހުރެގެން އެ ގޭގެ ވެރިމީހާގެ އަމުރުތަކާ ޚިލާފަށް ކުރެ މީހަކަށް އަމުރެއް ނުކުރެވޭނެ. އޭނަ ތިމަންނަކީ ކިތަންވަރަށް މިނިވަނޭ ކިޔަސް، އޭނަ ހުންނާނީ އެ ގޭގެ ތެރެއަށް ގޭ ވެރިމީހާގެ ބެލެހެއްޓުމުގެ ދަށުގަ. އޭނާގެ މައްޗަކަށް އޭނަ އަމުރެއް ނުކުރެވޭނެ. އެހެންވީމަ މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ގަބޫލުކުރާ އަސާސީ ކަމެއް އެއީ، އަޅުގަނޑުމެންނަކީ ނެތުމުގެ ތެރެއިން ﷲ ވުޖޫދަށް ގެންނަވާ ދުނިޔޭގަ ލައްވާފަ ތިބި ބައެއްކަމުގަ ވީ ހިނދުގަ، ކުރިން އިސްވެ ބަޔާންވެދިޔަ އާޔަތުގެ ފަދައިން އެ އިންސާނާޔަށް އަމުރު ކުރެވުމާ ނަހީ ކުރެވުމަކީ އިންސާނާގެ ރައްބަށް އޮތް ކަމެއްކަން. އެއީ ކީއްވެގެންތޯ؟ އެއީ އިންސާނާ މިނިވަން ކުރުމަށްޓަކާ. އެންމެ ރަނގަޅު. އިންސާނާއަށް އަމުރު ކުރާ ފަރާތަކީ، ކަންކަން މަނާ ކުރާ ފަރާތަކީ، އިންސާނާގެ ރައްބު ކަމުގަ ނުވެއްޖެއްޔާ، ދެން ކާކުތޯ އިންސާނާ އަމުރު ކުރާނީ؟ ކޮންމެސް އިންސާނެއް. ކޮންމެސް އިންސާނެއް. ކޮންމެސް އިންސާނެއް، ކޮންމެސް ޖަނަވާރެއް. ކޮންމެސް ޖަނަވާރެއް. އެހެން ނޫންތޯ؟ އެހެންމަ އިންސާނުން އިންސާނަށް އަޅުވެތިވުން، އިންސާނުން އިންސާނަށް އަޅުކަން ކުރުން، އިންސާނުން އިންސާނުން ހަދާ ވަޟަޢީ ފަލްސަފާތަކަށް އަޅުވެތިވެގެން އުޅެގަތުން، މި އަޅުވެތިކަމުން މިނިވަން ކުރުމަށްޓަކާ އިސްލާމް އައީ. އިސްލާމް ދީން އައިސް އަޅުތަކުން އިންސާނުންގެ އަޅުވެތިކަން. އެހެންވެގެން ނޫންތޯ ބައެއް އިސްލާމީ ފުތޫޙާތުގެ ތެރެއިން ނިކުންނެވި ލީޑަރުން އެބޭބޭފުޅުން އެ މި ޣައިރު މުސްލިމުންގެ ޤައުމުތަކަށް ވަޑައިގެން ފާރިސް ކަރަޔާ، ރޯމް ކަރަޔާ، މި ފާރިސް ކަރަޔާގަ އެ ވެރިކަމުގެ ދަށުން އިންސާނުން އަޅުވެތިކޮށްފައިވަނީ. ރޯމް ކަރަޔާގަ އެމީހުން އިންސާނުން އަނިޔާކޮށް އަޅުވެތިކޮށްފައިވަނީ. އެ ކުރީގެ ފިރްޢައުނު އިންސާނާ އަޅުވެތިކޮށްފައިވަނީ. އެބޭފުޅުން ވިދާޅުވި ބަސްފުޅުން ތާރީޚު މަޝްހޫރުވެފައިވަނީ، ތިމަންނަމެން މި ހަނގުރާމަ ކުރަނީ، ތިމަންނަމެން މަސައްކަތް މި ކުރަނީ، އަޅުންގެ އަޅުދާސްތުކަމުން އަޅުތަކުން ނެރެ، އަޅުތަކުންގެ ވެރި ރައްބުގެ އަޅުވެތިކަމުގެ ދަށަށް އިންސާނާ ވެއްދެވުމަށްޓަކައި. އެ ﷲގެ އަޅުވެތިކަމަށް މީހާ ވަނުން އެއީ އިންސާނަށް ލިބޭ ޝަރަފާ ޢިއްޒަތަކީ. އެއީ، އޭރުން އެންމެންނަކީ ހަމަހަމަ ބައެއް. ﷲ ތަޢާލާ ޙަޟްރަތުގަ އެންމެންނަކީ ހަމަހަމަ ބައެއް. އަޅުގަނޑު ފެންނާނެ މިސާލަކަށް މިސްކިތުގަ ނަމާދަށް އަޅުގަނޑު މިއަރަނީ. އަރާއިރުގަ އަޅުގަނޑުމެން އާންމުކޮށް މިހެން ޖަލްސާތަކުގަ ހުންނަހެން ނުހުރޭ ދޮއްތޯ؟ ވަކި ތަފާތެއް. އެންމެ ފަހުން މިސްކިތަށް އަރާފިއްޔާމު، އެ ފަހުން އަރާ މީހާ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ވެސް އޭނާ ހުންނާނެ ފަހަތުގަ. އެންމެން އެއް ދަރަޖައިގަ މި ތިބެނީ. ރަނގަޅު ޢިލްމީ ގޮތުން މީހުންގެ މަކާނަތު އުފުލުން އެއީ މީހުންގެ ތެރޭގަ އިޙްތިރާމް ކުރޭ، ޤަދަރު ކުރޭ ސިފައެއް. އެހެން ނަމަވެސް، ﷲ ތަޢާލާ ޙަޟްރަތުގަ މީސްތަކުންގެ ހަމަހަމަކަން މި އޮންނަނީ މީހެއްގެ ޙަސަބަކުން، ނަސަބަކުން، މީހެއްގެ މަޤާމަކުން، މީހެއްގެ އެއްވެސް ކަމަކުން ނޫން. إن أكرمكم عند الله أتقاكم. ތިބާމީހުން ތެރޭ އެންމެ މާތް މީހަކީ ތަޤްވާވެރި މީހާ. އެހެން މި އުސޫލުގެ ދަށުން މި އިސްލާމީ ޝަރީޢަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާ ހުރިހާ ޒަމާނެއްގަވެސް ބާވާލައްވާ އޭގެ މައްޗަށް ކުރެވުނު ޢަމަލުގެ ނަތީޖާ އެ ތަންފީޒު ކުރެވިގެން ދިޔާމަ އެއްކަލަ އަޅުންގެ އަޅުދާސްތުކަމުން އިންސާނުން ސަލާމަތްވެ، އިންސާނުން މިނިވަންވެ، ހަގީގީ މިނިވަންކަން އިންސާނަށް ހޯދާދިނީ ﷲގެ ޝަރީޢަތުގެ ސަބަބުން އަސްލު. އަޅުގަނޑު މިއަދު ބަލާ މި ހުރިހާ ވަށާގެ މިހިރަ ހުރިހާ ފަލްސަފާތަކަށް އަޅުގަނޑު ބަލާ. އިސްލާމް ދީން ފިޔަވާ ކޮންމެވެސް ފަރާތަކަށް އަޅުވެތިވުމުގެ ފަލްސަފާއެއް މި އޮންނަނީ. އެހެން ނޫންތޯ؟ ﷲގެ ފޮތް ނޫން އެހެން ފަރާތަކަށް، ﷲގެ ޝަރީޢަތް ނޫން އެހެން ފަރާތަކަށް. އެއްބަޔަކު ގެރިއަށް އަޅުކަން ކުރޭ. އަޅުގަނޑުމެން ކާން ﷲ ލައްވާފަ، އަޅުގަނޑުމެންނަށް ރިޒްޤެއް ގޮތުގަ ﷲ ލައްވާފަ އެއްޗެއް ގެރިބަކަރި ޖަމަލަކީ. އެއީ ހެޔޮ ރިޒްޤެއް ކަމުގަ ލައްވާ ހުރި އެއްޗެއް. އެކަމް އެއީ އަޅުގަނޑުމެން އަޅުކަން ކުރަންޖެހޭ ފަރާތެއް. އިންސާނާ ﷲ ކަރާމާތްތެރި ކުރެވީމަ، އެ އިންސާނާ މިވަނީ ޖަނަވާރުގެ އަޅަކަށް. މާނައަކީ، ﷲގެ އަޅުކަން އޭނަ ގަބޫލު ނުކުރީމަ، އޭނަގެ މިނިވަންކަން ގެއްލިފަ އެއް ދަރަޖަ. އަޅުގަނޑުމެން އެހެނިހެން ފަލްސަފާތަކަށް ބެލިޔަސް، މިސާލަކަށް ކްރިސްޓިއަނިޓީއަށް ބެލިޔަސް، ޔަހޫދިއްޔަތަށް ބެލިޔަސް، އެމީހުންގެ ދީނީ ބޭފުޅުންނަށް، ދީނީ އިސްކޮށް ތިއްބާ މީހުންނަށް އެބަ ލިބޭ ވަރަށް މަތީ ބާރެއް. އެހެން އަޅުގަނޑުމެންނަށް ފެންނާނެ، މިސާލަކަށް ބަލަމާ، ޞަލީބީ ހަނގުރާމައިގަ. ޞަލީބީ އިސްލާމީ އުއްމަތާ ދެކޮޅަށް މި އިޢުލާނު ކުރި އެންމެ ބޮޑު ހަނގުރާމައަކީ ޞަލީބީ ހަނގުރާމަ. ގާތްގަނޑަކަށް 200 އަހަރަކަށް ދެމިގެންދިޔަ ހަނގުރާމަ. ހަނގުރާމައިގެ ދަށުގަ ވަރަށް ގިނަ ދުވަހު ހަނގުރާމަ ކުރެވެންދިޔަ. 1924 ގަ އިސްލާމީ ޚިލާފަތް ޢުސްމާނީ ދައުލަތް ވެއްޓުނު ހިސާބުން ފެށިގެން އިސްލާމީ ދައުލަތްތައް އެއްކޮށް ކަފާ ކުދިކޮށް ބޯކިބަލެއްހެން ފަޅާ ޔޫރަޕު ގައުމުތައް މީހުން އައިސް އަރައިގެން މިތަންތަނަށް. މިއަދު މިނިވަންކޮށް ވާހަކަ ދައްކާ މީހުން އައިސް އަރައިގެން ތަންތަނުގެ ޚަޒާނާތަކާ މުއްސަނދި އަގުބޮޑެތި އެއްޗިހިތަކާ އެއްޗިހި ގެންގޮސް އެއްޗިހި ހަމަ މިލްކުކޮށް މިއަދުވެސް ފެންނާނެ އެ ގައުމުތަކުގެ ޚަޒާނާގަ އިސްލާމީ ދައުލަތްތަކުގެ އަގުބޮޑެތި މުދާތައް މިހާރުވެސް ފެންނަން ހުރީ ނޫންތޯ؟ އަޅުގަނޑުމެންގެ ގައުމުތަކުގަ ހުރި އަގުބޮޑެތި ޚަޒާނާ ގެންގޮސް ހުރި އެއްޗިހި އެއީ ގައުމުތަކުގެ ދާރުލްއާސާރުގަ ފޮރުވާފަ ހުރި އެއްޗިހި ގެންގޮސް މިހާރުވެސް ފެންނަން ހުރީ. އެކަމް އެމީހުން މި ކިޔަނީ މިނިވަންކަމުގެ ވާހަކަ. ދައުލަތްތައް އެއްކޮށް ވީދާލާ، ދައުލަތްތަކުގެ މައްޗަށް އެމީހުންގެ ނުފޫޒާ ބާރު އެތަންތާނގެ މީސްމީހުން އަޅުވެތިކޮށް، މި ކާންނުދީ ކިތައް މިލިއަން މީހުންތޯ މުސްލިމުންގެ ތެރޭ މަރާފަ ތިބި މީހުން. އެ ހަރަކާތަށް ނިކުތް މީހުން. އެ ހަރަކާތުގެ މާނައަކީ ޞަލީބީ ހަނގުރާމަ އުއްމަތާ ދެކޮޅަށް، މި އިސްލާމުން އަޅުވެތި ކުރުމަށްޓަކާ މި ހިނގި ހަނގުރާމައަށް ނިކުންނަ ކޮންމެ މީހެއްގެ ފާފަ ފުއްސެވޭނެ ކަމަށް ކްރިސްޓިއަން ފާދިރީ އެބައުޅޭ ފަތުވާއެއް ނެރެފަ. އެ މިކަން ޞުކޫކުލް ޣުފްރާން އަޅުގަނޑު ތާރީހު މިކިރޭ. އޭނަގެ ފާފަ ފުއްސެވޭ ކަމުގެ ސެޓްފިކެޓް އެބަދޭ. އޭތު ކޮން އަޅުގަނޑުމެން އިސްލާމް ދީނު ކޮން ޢިލްމުވެރިޔަކަށްތޯ އޮތީ މީހަކަށް އެ ސެޓްފިކެޓް ދިނުމުގެ، މީހަކަށް ތިބާގެ ފާފަ ފުއްސާފާ ކަމުގެ ބަސް ބުނުމުގެ އެ އިޒްނައެއް ނެތް. ޚުދު އޭނާ ވެސް ނޭނގެ އޭނާ މެދު ކަންތައް ކުރާނެ ގޮތެއް. އިސްލާމް ދީނާ މެދު ފޮނުވުނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކައިވާ ޙަދީޘް ކުރި ތިމަން ކަލޭގެފާނަށް އެނގިވަޑައެއް ނުގަންނަވޭ ތިމަން ކަލޭގެފާނު ކަންތައް ކުރާނީ ކިހިނެއްކަން. އެންމެންނަކީ ﷲ ޙަޟްރަތުގަ އަޅުން. އެހެންނޫންތޯ؟ އެހެންވީމަ، މި ޔަހޫދީންނަށް، ނަޞާރާންނަށް، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެންވެގެން ނޫންތޯ އެމީހުންނަށް މި އައު ބަސް ވަޙީ ކުރާފަ އޮތީ؟ ޤުރުއާނުގަ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ އޮތީ އެންމެހާ މީސްތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުވެތިކަމަށް އައުމަށްޓަކާ. އައިސް މި ﷲ ފިޔަވާ އެހެން އިލާހުންތަކެއް، އެހެން ރައްބުތަކެއް އެމީހުންގެ މައްޗަށް ޤަބޫލު ނުކުރާ. وقالت اليهود عزير ابن الله وقالت النصارى المسيح ابن الله. ޔަހޫދީން ބުންޏޭ، މި ނަޞާރާން ބުނީ ޢީސާގެފާނު ﷲ ދަރިކަލެކޭ. ޔަހޫދީން ބުނީ ޢުޒައިރު ﷲ ދަރިކަލެކޭ. އަދި އެހެން އާޔަތެއްގަ ﷲ ވަޙީ ކުރީ، اتخذوا أحبارهم ورهبانهم أربابا من دون الله. އެމީހުން އެމީހުންގެ ރާހިބުންނާ ޙިބްރުން، ޔަހޫދީން ޔަހޫދީންގެ ޢިލްމުވެރިން، ނަޞާރާ ނަޞާރާންގެ ޢިލްމުވެރިން، އެމީހުންގެ ދީނުގެ އިސްކޮށް ތިބި މީހުން އެއީ ﷲ ފިޔަވާ ރައްބުންތަކެއްކަމުގަ ބަލައިގަތީ. އެހެން އެ އަޅުވެތިކަމުން ސަލާމަތް އަޅުގަނޑުމެންނަކަށް ނެތް އެއްވެސް މީހަކަށް އަޅުކަން ކުރާކަށް އަންގަވާފައެއް. އަޅުގަނޑުމެން އަޅުވެތިވާންޖެހޭ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ޙުކުމްފުޅުތައް، އެއިލާހުގެ ޝަރީޢަތް އޭގެ މައްޗަށް ފައިޞަލާ ކުރަންޖެހޭ. އޭގަ އެންމެންނަކީ ވެސް ހަމަހަމަ ބައެއް. އެހެން އަސްލު ހަގީގަތުގަ އިންސާނުން ހަގީގީ މިނިވަންކަމަކަށް އަންނާނީ އިންސާނުންގެ ރައްބުގެ އެންގެވުންތަކަށް ބޯލަނބާ މީހެއްކަމުގަ އިންސާނާ ވީމަ. ދެން އޭނާގެ މައްޗަކަށް އެހެން އިންސާނެއްގެ ނުފޫޒެއް ބާރެއް ގަބޫލެއް ނުކުރާނެ. އެހެންވެގެން ނޫންތޯ؟ މި 200 އަހަރަށް ފަހުގަ ވެސް ދެ ގަރުނުގެ ވާހަކަ މި ދައްކަނީ. ފަހުގަ ވެސް އިސްލާމީ އުއްމަތް އަޅުވެއްޗެއް ނުކުރަން ނޫންތޯ؟ އެއީ މުސްލިމުންނަކީ އަޅުވެތިކަން ދަންނަ ބައެއް ނޫން. އަބަދުވެސް އެމީހުންނަކީ މިނިވަންކަމަށްޓަކާ ހަނގުރާމަ ކުރާ ބައެއް. އެހެން ތިން މީހުން ހަތަރު މީހުން ތިއްބަސް، އެހެން ކިތަންމެ ބައިމަދު ބައެއްކަމުގަ ވެސް، އެހެން ކިތަންމެ ކުޑަ ގައުމެއްކަމުގަ ވެސް މުސްލިމުން އަޅުވެތިކަމެއް ނުދަންނާނެ. ކިތަންމެ ބޮޑު ދައުލަތަކާ ދެކޮޅަށް ވެސް ހަނގުރާމަ ކުރާކަށް، ހަތިޔާރު ނަގާކަށް، މިނިވަންކަމުގެ ގަސްތުގަ އެ ދިފާޢުގަ ޤުރުބާންވާކަށް މުސްލިމުން ހަގީގީ މުސްލިމުން ފަހެއް ނުޖެހޭނެ. އެއީ އިސްލާމުގެ ހައިސިއްޔަތުން ދެކެނީ އަޅުގަނޑުމެންނަށް މާ ލޮބުވެތިކަން ބޮޑު މަރެއް އެއީ ކުފުރު ދައުލަތެއްގެ އަޅުވެތިކަމުގެ ދަށުގަ އަޅުގަނޑުމެން ގޮނޑީގަ އަޅުގަނޑުމެން އަރާމުގެ އެނދުގަ ތިއްބާ މަރުވެގެން ދިޔުމަށްވުރެ، އެފަދަ ބަޔަކާ ހަނގުރާމަކޮށް، އެފަދަ ބަޔަކާ ދެކޮޅު ހަދަނިކޮށް، މައިދާނެއްގަ މަރުވެ ދިޔުން އެއީ އަޅުގަނޑުމެންގެ ޝަރަފު. މާނައަކީ، އަޅުވެތިކަމާ ދެކޮޅަށް ހަނގުރާމަ ކުރަނިކޮށް، އިންސާނުން އަޅުވެތިކަމުން ސަލާމަތްވާ ހަނގުރާމަ ކުރަނިކޮށް މަރުވެ ދިޔުން އެއީ ޝަރަފަކީ ދެއްތޯ؟ އެހެންވީމަ އެއީ ކޮންމެ މުސްލިމެއް، އަސްލު ހަގީގީ ކޮންމެ މުސްލިމެއްގެ އެތެރޭގަ އިންނަން ޖެހޭނެ ކަމެއް އެއީ. އެއްވެސް އިންސާނެއްގެ އަޅުވެތިކަން އަހަރެންގެ މައްޗަށް ފޯރާގެން ނުވާނެކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތް، އެ އިލާހު ޙުކުމްފުޅު ދަށުން އޮންނަ ކަމެއް އެއީ. އަޅުގަނޑު މައިންބަފައިންނަށް ކިޔަމަންތެރިވަނީ އޭނަ ކޮންމެ އިންސާނަކަށް ވީމެއްނު. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އަންގަވާފަ އޮތީ ކިޔަމަންތެރި. އެކަމަކު އޭނަވެސް ޝަރީޢަތުގެ އިމުން ބޭރުވެއްޖާ އެ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެންނަކަށް ނޯންނާނެ. لا طاعة لمخلوق في معصية الخالق. ޚާލިޤުވަންތަ ރައްބަށް އުރެދޭ އުރެދުމެއްގަ އިލާހު މަޚްލޫޤަށް ކިޔަމަންތެރިވުމެއް ނުވޭ. މީ މީޒާނަކީ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ ޚުލާޞާކޮށް ދަންނަވަންޏާ، އިންސާނާ މިނިވަންކުރީ އިސްލާމް ދީން. ޝޭޚް، މިނިވަންކަމުގެ ވާހަކަ ދައްކާ ބައެއް މީހުން މި އަޅުގަނޑުމެންނަށް ފެނޭ އިނގޭތޯ މި އަބަދުވެސް އެމީހުންނަށް މި އައިބު ބަސް މި ރައްދު މި ކުރެވެނީ އިސްލާމް ދީނަށް އިނގޭތޯ. ހަމަ އެހެން ދީންތައް ވެސް ހަމަ ދުނިޔޭގަ އޮތް ބައިވަރު. މި މީހުންނަކީ ދެން މިނިވަންކަމުގެ މީހުން ކަމާ ދެން ވާހަކަ ކޮންމެ ކަމެއް ކުރެވޭނެ، ކޮންމެ ދީނަކަސް އުޅެވޭނެ، ކޮންމެ އެއްޗެއް ލެވޭނެ، އެއްޗެއް ލާން ބޭނުން ވަންޏާ ނުލާ އުޅެންވިއްޔޭ. ދެން މި ފިކުރުގެ މީހުން ވާހަކަ ވަރަށް ބޮޑަށް އިސްލާމް ދީނަށް ވާހަކަ މި މީހުންގެ މި ބަސް ރައްދު ކުރޭ. ޝޭޚް ދެކެލައްވާ ގޮތުގަ މި އަސްލު ކޮން ވިސްނުމެއްތޯ މީހުން މި އަންނަނީ؟ ވަރަށް ރަނގަޅު ސުވާލެއް ތިޔައީ. އެއީ މިހާރު ވާގޮތަކީ އިންސާނުން، އިންސާނުންގެ ރައްބުގެ ކިޔަމަންތެރިކަމުން، އެ އިލާހުގެ އަޅުވެތިކަމުން، އެ އިލާހުގެ ޝަރީޢަތުން ނެރެގެން، އިންސާނުންގެ އަޅުވެތިކަމަށް ވައްދަން މަސައްކަތް ކުރާ މީހުން ކުރިމަތީގެ އެންމެ ބޮޑު ހުރަހަކީ ކޮބާތޯ؟ އިސްލާމް ދީން. އިސްލާމް. އެއީ ދެން ހުރި ހުރިހާ އެއްޗަކީ ވެސް ހަމަ އިންސާނުންގެ ނިންމުންތަކެއް. މިހާރު މައްސަލައަކަށް މިވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅުގަ މިހެން އޮތޭ ބުނީމަ ދޯ މި އުނދަގޫވަނީ. އެހެންވީމަ ނޫންތޯ އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުން އިސްލާމްގެ ނަމުގަ ތިބޭ ބައެއް މީހުން ވެސް ތިމަންނަ ޤުރުއާން ގަބޫލު ކުރަމޭ، ދެން އެއްޗެއް ގަބޫލު ނުކުރަމޭ. ނޫނިޔާ ޤުރުއާނަކު ނެތެއް ނޫންހޭ ކިޔާފަ ރެކިގަންނަ މުޅެނީ ކީއްވެގެންތޯ؟ ކޮންމެސް ދިމާލަކުން އެހެން ގަބޫލު ކުރާ މީހެއް އެބަ އުނދަގޫވޭ ޤުރުއާންގަ ޞަރީޙަކޮށް އޮއްވާ އެއިން ރެކިގަންނަ. އެއީ އަޅުގަނޑުމެން އިސްލާމުން އެބަ ގަބޫލު ކުރޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތް އޮތީ ރައްކާތެރި ކުރެވިފާކަން. އަދި ސުންނަތުގެ އަހުލުވެރިން އެބަ ގަބޫލު ކުރޭ އެ ފޮތުގެ ޝަރަޙަ ކަމުގަ ސުންނަތް ވެސް އޮތީ ރައްކާތެރި ކުރެވިފަ. އެކަމަކު އޭގެ ފިކުރުގަ ޖެހުނީ ވާގޮތަކީ ހަމައެކަނި ޤުރުއާން އެއީ ގަބޫލު ކުރާ އެތި ކަމުގަ ބަލާފަ ދެން ހުރި އެއްޗެހި ވެސް ރެކިގަތުމުގެ ވިސްނުން މިއުޅެނީ. އެހެން ނޫންތޯ؟ އެހެންވީމަ ދަންނަވަން އުޅޭ ވާހަކައަކީ އެއްކަލަ މި ހުރިހާ އެންމެން އިސްލާމް ދީނަށް މި އަމާޒު ކުރަނީ، އިސްލާމް ދީނަށް މި ހަމަލާ ދެނީ، އިންސާނުގެ ހަވާ ނަފްސުގެ އެދުންތަކަށް އިންސާނާ ތަބާކޮށް، އިންސާނާ އަޅުވެތި ކުރުމާ ދެކޮޅަށް އޮތް ފާރަކީ އޭގެ ހުރަހަކީ އިސްލާމޭ. މިއަދު އިސްލާމީ ޝަރީޢަތް، އިސްލާމްދީނު އުސޫލުތަކާ ހަމަތައް އަޅުގަނޑުމެން ތެރޭ ފާޅުކޮށް ފެންނަން ނެތް ނަމަ، އެންމެން އުޅޭނީ މީހުން ބުނާ ގޮތަށޭ. އެއްވެސް ކަހަލަ ހަމައެއް އުސޫލެއް ނޯންނާނެ. އޭރުން ހަމަ އިންސާނުން ހަދާ އެއްޗެއް. މިހާރު ބައްލަވާ މި އުސޫލުތައް ގަބޫލު ނުކުރާ ޤައުމުތަކުގަ އެމީހުން ހިތުން ވަރަށް މިނިވަންކޮށް އުޅެނީ. އެކަމަކު އަސްލު ހަގީގަތުގަ އިންސާނުން ހަދާ ވަޟުޢީ ގާނޫނުތަކަށް ތަބާވެގެން އޮތް އަޅުވެތިކަމެއް ނޫންތޯ އަނެއްހެން ބަލާފިއްޔާ. އިލާހުގެ އެންގެވުންތަކާ ޚިލާފަށް އިންސާނުންގެ ތެރެއިން ވަކި ބަޔަކު ނިންމާ ނިންމުމަކަށް އެއީ އެމީހުންގެ ތެރޭގަ އޮންނަން ޖެހޭ ގޮތްކަމަށް ގަބޫލުކުރެގެން އުޅެން އުޅުމަކީ އަސްލު ހަގީގަތުގަ އިންސާނުން އިންސާނަށް އަޅުވެތިވުން. އެހެން ނޫންތޯ؟ އަޅުގަނޑު މި ދަންނަވަނީ އިންސާނަކު އިންސާނަކަށް ކިޔަމަންތެރިވާން ވެސް ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތުގެ އިމުގަ އޭނަ ކަނޑައަޅާފަ އޮންނަ ބާރުގެ ތެރެއިންނޭ. ވެރިމީހާ ކިޔަމަންތެރި އަންގާފަ އޮތީ، ވެރިމީހާ ކިޔަމަންތެރިވާން ޝަރީޢަތުގަ އަންގާފަ އޮތީމަ، އެ އިމުގެ ތެރޭ. އެކަމަކު އެ އިމުން އޭނަ ބޭރުވެއްޖިއްޔާ އެ އޮތީ ހަމަހަމަވެފަ. އަޅުގަނޑަކީ އަޅެއް، އެއީ ވެސް އަޅެއް. އެހެން ނޫންތޯ؟ އެހެންވީމަ ނުކްތާއަކީ ތި ސުވާލަށް ޖަވާބު ދަންނަވާލަން ޖެހެނީ އަދިވެސް އެއްފަހަރު. ހަގީގަތަކީ މިއުޅޭ ފަސާދައިގެ އަހުލުވެރިން ހުރިހާ އެންމެންވެސް އިސްލާމް މި އަމާޒު ކުރަނީ. އެމީހުން އެ ބޭނުންވާ ހަވާ ނަފްސުގެ އެދުންތަކަށް އިންސާނާ ތަބާ ކުރުމުގެ އެންމެ ބޮޑު ހުރަހަކީ އިސްލާމް ދީން ކަމުގަ ވާތީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ނުކްތާ ފާހަގަކޮށްލަން ވަރަށް މުހިންމު ވާހަކައެއް މީ. މިއަދަކީ މީހުން ތަންތަނަށް ގެންގޮސްގެން މީހުން ލައްވާ މަސައްކަތް ކުރުވައިގެން، ގަދަބާރުން ފުރީ ފިރުޢައުނު ޒަމާނުގެ މީހުން ޗެންޗޭނު ޖަހައިގެން ދަނޑުތަކަށް ގެންގޮސްގެން އެމީހުން ކޮނޑުން އެއްޗެއް އަރުވައިގެން އުފުލައިގެން އެހެން އަޅުވެތި ކުރާ ޒަމާނެއް ނޫން މިއަދު މީ. އެހެންވެސް މި ޒަމާނުގެ ސިފައެއްގަ އަޅުވެތި ކުރަމުން ދަނީ. އިސްލާމީ ގައުމުތަކާ ދެކޮޅަށް ކަނޑިބަޑިން ހަނގުރާމަކޮށް މިހާރުވެސް މުސްލިމުން އަޅުވެތި ކުރަމުން ނޫންތޯ މި ދަނީ. ހަމަ މިނިވަންކަމުގެ ނަމުގަ. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން ތެރެއިން ބައެއް އިސްލާމް ގޮތުގަ ތިބި ބައެއް މީހުންނަށް އެކަންކަން ނުވިސްނުނަސް ކުރިމަތިން ފެންނަމުންދާ އިރުވެސް އެމީހުންގެ ގޮތާ ފޮތާ އެމީހުންގެ ވައްޓަފާޅި އަޅުގަނޑުމެން މައްޗަށް ފެއްތުމަށްޓަކާ ހަނގުރާމަވެސް ކުރަން މިއޮއްދަނީ، މީހުން އަޅުވެތި ކުރަން މިއޮއްދަނީ، މީހުން ނިކަމެތި ކުރަން މިއޮއްދަނީވެސް. އެކަމް މި ޒަމާނުގެ އަޅުވެތިކަމަކީ އަސްލު މިހާރު މި ހިނގަނީ މީހުން ގަބޫލުކުރާ ފިކުރުތަކަށް މީހުން އަޅުކަން ކުރުމުގެ ސިޔާސަތު. ވަކި މީހަކު ބުނާ އެއްޗެއް އެއީ ހެޔޮ ކޮންމެ އެއްޗެއް ކަމުގަ ވިޔަސް. އެމީހަކު ބުނެފިއްޔާ ކުރީ ޖާހިލީ ޒަމާނުގެ އުސޫލު، އިސްލާމް ދީނު ކުރިން އުސޫލު. ވަކި މީހަކު ބުނާ އެއްޗެއް ހެޔޮ ކޮންމެ އެއްޗެއް ކަމުގަ ވިޔަސް، ކޮންމެ ވާހަކައެއް ކަމުގަ ވިޔަސް، އެމީހަކު ގަބޫލުކުރާ ފިކުރަކަށް، އެމީހަކު ގަބޫލުކުރާ އަޖައިބުވެފާ މީހެއް، އެމީހަކު ކަމުދާ މީހަކު އެބުނާ ގޮތަކަށް، އެ ދިމާލަށް ހެޔޮ ހައްގަސް ބާތިލަސް، ރަނގަޅަސް ނުރަނގަޅަސް، ކޮންމެ ގޮތެއް ވިޔަސް، އެ ފިކުރުތަކަށް މީހުން ތަބާވެގެން އޭގެ ވަށައިގެން ޖަމާވުމުގެ އަޅުވެތިކަން މިއަދު މިއޮތީ. ކޮންމެވެސް ކަހަލަ ފަލްސަފާއެއް، ކޮންމެސް ބަޔަކު ކޮންމެސް އެއްޗެއް ކިޔަން ޖެހޭނީ. ކީމަ ދެން ހަމަ ހެޔޮ. އެބަ އެނގޭ އަޅުގަނޑުމެންގެ ޝަރުޢީ އިންތަކާ ފުށުއަރާ ކަން ވެސް. ނާ ތިހެންނޭ ތިކަން ހުރީ އެކަމަކުވެސް. އެކަމަކުވެސް އެތަ؟ އާދެ. އެކަމަކުވެސް ދެން އެކަމަކުވެސް އެއްތޯ؟ އަޅުގަނޑުމެން އޭގެ މައްޗަށް ފައިސަލާ ކުރަން ޖެހޭ ހަމަޔާ އުސޫލު ޤުރުއާނު ސުންނަތު ބަޔާން ކުރާފަ އޮއްވާ. ދެން ކޮން އެކަމަކުވެސް އޮތް؟ އެއީ އަޅުގަނޑުމެން އޭގެ މައްޗަށް ތަބާވާން ޖެހޭ އެއްޗަކީ. އެއާ ޚިލާފުވީމަ ކޮންމެ ފަރާތެއް ވެސް ކޮންމެ ފިކުރެއް ވެސް އޮތީ ގޯސްވެފަ. އެހެން ނޫންތޯ؟ އެހެން ވެއްޖެއްޔާ މިހާރު މި އަޅުވެތިކަމަކީ އަޝްޚާޞުންނަށް، ޝަޚްޞިއްޔާތުތަކަށް މީހާ ތަޢައްޞުބުވުމުގެ އަޅުވެތިކަން. އެއީ އިސްލާމީ ޝަރީޢަތް އައިސް އައުމުގެ ކުރީގަ މައްކާގަ އޮތް ތަޢައްޞުބު. އެކަކު ޚުޒާޢަތު ވަންހަޔަށް، އަނެކަކު ބަކުރު ވަންހަޔަށް، އަނެކަކު ޤުރައިޝު ވަންހަޔަށް، އަނެކަކު އަނެއް ވަންހަޔަކަށް. އެ ވަންހަތަކުގެ ޤަބީލާތަކުގެ އިސްކޮށް ތިބި މީހުން އެ ބުނާ ގޮތަކަށް އެއީ ހައްގު ކަމުގަ. އެހެން ވެގެން ކުރީ ޒަމާނުގަ މި ބުނެ އުޅޭ މިސާލެއް އެއީ، އެގޮތަށް އެ އިސްކޮށް ހުންނަ މީހާ ބުނާ ބަސް އެއީ ހައްގު ކަމުގަ ގަބޫލުކޮށްގެން އުޅުނު ޒަމާނުގަ ބުނެވޭ މިސާލެއް އެއީ، ގަބީލާގެ ވެރިމީހާ ވަކި ގޮތެއް ހަދަން ބުނީމަ ދެން ނުޖެހޭނެ އަހާކަށް ކީއްވެގެންތޯ އެހެން ހަދަންވީކީ. އެ މާނައަކީ އެ ބާވާލެވޭ ޝަރީޢަތެއް ހެންދޯ އެވަނީ. އެންމެ ކުޑައިން އަހާލުން ރަނގަޅުތާ؟ އެއީ ކަލެއް ނޫން ވީ ހަމަ ގައިމުވެސް. އަހާލުން ކީއްވެގެން ވެގެންތޯ ތިމަންނަ މިކަން ކުރަންވީ. ނުޖެހޭނެ އަހާކަށް. ވެރިމީހާ ބުނީ ކުރަންވީ. ގަބީލާ ވެރިމީހާ އެއީ އެމީހުންގެ ތެރޭ ކިޔަމަންތެރިވާ މީހަކީ. އެހެންވީމަ އެ އުސޫލު އިސްލާމް އައިސް ބާޠިލު ކުރީ. ނޫން. ގަބީލާ ވެރިމީހެއް އެހެން މީހެއް ނޫން. އެންމެން ފައިސަލާ ކުރަން ޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތަށް، ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުންނަތަށް. އެ ގޮތްޖާ އެއީ ގޮތަކީ އެ ތަބާވާން ޖެހެނީ. އަޅުގަނޑުވެސް އެ ތަބާވާން ޖެހެނީ ގަބީލާގެ ވެރިމީހާ. އެއާ ޚިލާފަށް ގޮސް އަޅުގަނޑު އަތުގަ މިންގަނޑު އެބަ. އެހެން ނޫންތޯ؟ މިއަދު މިވާ ގޮތަކީ އަޅުގަނޑުމެން އަތުގައި ހައްގާ ބާޠިލުގެ މިންގަނޑު މީހުން ކިރަނީކީ ނޫން. މީހުންގެ މިންގަނޑުން ހައްގާ ބާޠިލު މި ކިރަނީ. އަސްލުގަ މިއޮތީ އޮޅިފައެއް ނޫންތޯ؟ ކައްޓާޔާ އޭގެ މި އަޅުގަނޑު ލާންޖެހޭ ރާތާގެ ބައި. އެހެންވީމަ ހަގީގީ އަޅުވެތިކަމަކީ އެއީ ނޫންތޯ؟ އެ ވާހަކަތައް މި ދައްކަނީ. އެއީ ނޫންތޯ އަޅުވެތިކަމަކީ؟ އަޅުގަނޑުމެން ބަލަންވީ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލި ހަމަތަކާ އުސޫލުތައް އެއީ މިނިވަންކަން ކަމުގަ. އެއާ ޚިލާފަށް އިންސާނުންގެ ގޮތްތަކަށް ތަބާވުން އެއީ އަޅުވެތިކަން ކަމުގަ. އެކަމް ކުރިން ދެންނެވިހެން އަޅުގަނޑުމެންގެ ގިނަ މީހުންގެ މެދު ވައްޓަފާޅިއަކީ ހައްގު މި ކިރާލަނީ މީހުންނަށް. މީހާ ބުނާ ގޮތް ހައްގަށް ބަލާއިރުގަ ހައްގު ގޮތާ އެއާ ދިމާނުވަންޏާ މީތި މި ސީދާކޮށްލަނީ އޭނަޔަށް. އޭނާ ސީދާވާން ޖެހޭ ކަމަކަށް ނުބުނޭ. އެ އުސޫލު ބަދަލުކުރަން ޖެހޭ ކަމަކަށް ނުބުނޭ. އެ ޤުރުއާނާ ސުންނަތާ ދިމާނުވޭ، ކަލޭމެންގެ މަންހަޖާ އުސޫލާ ބަދަލުކުރަން އެބަޖެހޭ. ނޫން، އެހެނެއް ނޫން. ތީ ތިހެން އޮތަސް ތިމަންނަމެން ދާނީ މިހެންނޭ. ތިމަންނަމެން ގަބޫލުކުރަނީ މިހެންނޭ، ތިމަންނަމެން އުޅެނީ މިހެންނޭ. އިސްލާމްވެރިން އެއީ ގޯހެއް ނޫން. އެހެން އަސްލު ހަގީގީ ހައްގާއި ބާތިލުގެ މީޒާން، ހައްގަކީ ކޮބާކަން ބާތިލަކީ ކޮބާކަން ޤުރްއާނާ ސުންނަތުގަ ބަޔާންކޮށްފަ އޮތް ޞައްޙަ މީޒާން އޮއްވާ، އެ މީޒާން ދޫކޮށްފަ، އެ މީޒާން އަޅުގަނޑު މި ކަތިލަނީ، ޤުރުބާން ކުރަނީ، އަޅުގަނޑުމެން ގަބޫލުކުރާ ޝަޚްޞިއްޔާތަށް ނަޞްރު ދިނުމަށްޓަކައި. އެއީ އަސްލު ހަގީގީ އަޅުވެތިކަމަކީ. އަޅުގަނޑުމެން މިއަދު ޤަބޫލުކުރަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން އަސްލު ހަގީގީ ޝަރީޢަތުގެ ރަނގަޅު މަފްހޫމް، މިނިވަންކަމުގެ ރަނގަޅު މަފްހޫމް މިއަދު އައިއްސި ކަމުގަ ވާ ނަމަ، މިއަދު އަޅުގަނޑުމެން ޤައުމަށް ކުރިމަތިވެފަ މިހިރަ ބޮޑެތި ބޮޑެތި މުޞީބާތްތައް. މާނަޔަކީ، މި މުދަލާ، ފައިސާޔާ، ޝަހުވަތްތެރިކަމާ، ދުނިޔޭގެ އެދުންތަކަށް މި އަޅުވެތިވެފަ، އަޅުގަނޑުމެން ސަލާމަތް ވެއްޖެ. ދެނެއް ރައްޔިތުންނަކާ ނުއެއް ކުޅެވޭނެ މީހުންނަކަށް މިހެން އައިހެން. އެއީ، ދެން އެ ރައްޔިތުން ހަރަކާތެއް ނުކުރާނެ މުދަލަކަށް. ދެން އެ ރައްޔިތުން ހަރަކާތެއް ނުކުރާނެ ޝަހުވަތަކަށް. ދެން އެ ރައްޔިތުން ހަރަކާތެއް ނުކުރާނެ ޣާފިލުކަމަކަށް، ދުނިޔޭގެ ޒީނަތަކަށް. ދެން އެމީހުން ހަރަކާތް ކުރާނީ ހައްގަށް އެމީހުން ހަރަކާތް ކުރާ އެއްޗެއް ކަމުގަ ވާނީ. އެ ހިސާބުން ފެށިގެން އެމީހުންގެ މިނިވަން. އެހެން ނޫނީ ދުނިޔޭގެ މުދާ އެއީ އޭނާ ކުޅަކުޅަ ހަރަކާތް ކުރާ އެއްޗެއް ކަމުގަ ވަންޏާ އޭނައަކީ މުދަލުގެ އަޅެއް. އެހެންވެގެން ނޫންތަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސީދާ މުދަލުގެ އަޅުގެ ވާހަކަ ބަޔާން ކުރާފަ. تعس عبد الدينار، تعس عبد الدرهم. ދީނާރުގެ އަޅާއަށް ހަލާކު ހުއްޓޭ. ދިރުހަމުގެ އަޅާއަށް ހަލާކު ހުއްޓޭ. އޭނާގެ ހުރިހާ އެއްޗެއް ދީނާރާ ދިރުހަމާ ބަދަލުވެގެން ދަނީ. ޖާހާ މަންޞިބާ މަޤާމާ ހުރިހާ އެއްޗެއް ބަދަލުވެގެން ދަނީ. އެހެން ވެއްޖެ އޭގެ މާނައަކީ، އޭނައަކީ ދީނާރަށް އަޅުކަން ކުރާ މީހެއް، އޭނައަކީ ދިރުހަމަށް އަޅުކަން ކުރާ މީހެއް، އޭނައަކީ ޖާހާއި މަންޞިބާއި މަޤާމަށް އަޅުކަން ކުރާ މީހެއް އެއީ. އެއީ އަޅެއް އެއީ. އޭނާ ތިމަންނައަކީ މިނިވަނެކޭ އަދި ހީވި ކަމުގަ ވީ ނަމަވެސް. އެހެންވީމަ އެ މައްސަލަތައް ހައްލުވެގެން ދާނީ މީހުން މިނިވަން ވެގެން. މީހުން މިނިވަން ވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރީޢަތަށް އެންމެން ފައިސަލާ ކުރަން އައިސްގެން އެއާ ޚިލާފުވާ ކޮންމެ އެއްޗެއް ކޮންމެ އުސޫލެއް ހަމައެއް އެ ބާޠިލް އެއްޗެއްކަން ގަބޫލު ކުރީމަ، ދެން އެ ހިސާބުން ފެށިގެން އިންސާނުން ތެރޭގަ ހެޔޮވާ ރަނގަޅާ ލާބަ، އެ ހިސާބުން ފެށިގެން އެމީހުން ތެރޭގަ އިސްކޮށް ބަސްކިޔާ މީހުންނަކީ ޢަދުލުވެރިން ކަމުގަ ވާނީ. މުދަލާ ފައިސާ ތަބާވާ ބައެއްގެ މައްޗަށް ބަސްކިޔަން ތިބޭނީ ވެސް ހަމަ އެކަހަލަ މީހުން ނޫންތޯ؟ އެމީހުންގެ އުސޫލަކީ އެއީ. އެހެންވީމަ މިނިވަންކަން އަސްލު ހަގީގަތުގަ އަންނާނީ މި އަންނަ މި ހިސާބަށް އިންސާނުގެ ވިސްނުން، އަޅުގަނޑުމެންގެ ވިސްނުން ގޮސްގެން. އެހެން ނޫނިއްޔާ މިނިވަންކަމެއް ނުވާނެ، މިނިވަންކަމެއް ހީވިޔަސް އެ ތިބެނީ އަޅުވެތިކަމުގެ ތެރެއިން ނަސްވެ ދެވެނީ. އާދެ، މިވަގުތު ކުރިން މިދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 93 ވަނަ ޕްރޮގްރާމް. މިރޭގެ މައުޟޫޢަކީ މިނިވަންކަން. އަޅުގަނޑާ ކޮސްޓޯޑިއާ މި އިންނެވީ އައްޝައިޚް އަޙްމަދު އަސްމަރު ބިން އިބްރާހީމް. ޝާމަންގެ ޕްރޮގްރާމް ވަގުތު ހަމަ އަނެއްހެން ވަރަށް ކުޑަތަން ވެއްޖެ ނަމަވެސް ހަމަ ވަރަށް މުހިއްމު ސުވާލުތައް އެބަހުރި އިނގޭތޯ މި މައުޟޫޢުގެ ދަށުން. ދެން މާގިނަ ސުވާލުތައް ނުވެސް ކުރެވޭނެ ނަމަވެސް ޝޭޚް އުފެދޭ ސުވާލަކީ ހަމަ މިނިވަންކަމުގެ ވާހަކަ ވަރަށް ބޮޑަށް ދައްކާ މީހުންގެ ތެރޭގަ މިއަދު ދުނިޔަވީ ގޮތުން އެމީހުންނަށް ވަރަށް ބޮޑެތި ޝަރަފް ނުވަތަ ޢިއްޒަތް ލިބިގެންދާ ބައެއް މީހުން އެބަ ތިބި އިނގޭތޯ. އެމީހުން ހަމައެކަނި ކޮށްލާ ކަމަކީ އިސްލާމް ދީނަށް ކޮންމެސް ކަހަލަ އާ ބަހެއް ބުނުން ނުވަތަ ފުރައްސާރަ ކުރުން. އެ ދެން އެމީހުންނަށް ވާހަކަ ދުނިޔަވީ ގޮތުން ވަރަށް ބޮޑެތި މެޑަލްތައް ޖަހަމުން އެބަދޭ އިނގޭތޯ. ހަމަ ހިމާޔަތް ވެސް އެބަދޭ ޔޫރަޕު ގައުމުތަކުން. ޝޭޚް ކިހިނެއް ދާސްތޯ މި ވަނީ މީ؟ އާދެ، ވަރަށް މުހިއްމު ސުވާލެއް ތީ ހަގީގަތުގަ. އެއީ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ މި އެހެން ދީންތަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާ، އެހެން ދީންތަކުގެ ވާހަކަ ދައްކާ މީހުން އެބައުޅޭ ދޮއްތޯ؟ އަނެއްހެން މި ބުނާ އެއްޗަކީ. އެކަމަކު އެމީސްމީހުން އެހާ ބޮޑަކަށް ފާހަގައެއް ނުކުރޭ. ސަމާލުކަމެއް ނުލިބޭ. ސަމާލުކަމެއް ނުވެސް ލިބޭ. އެކަމަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފުރައްސާރަ ކުރޭ ހިސާބުން ފެށިގެން، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރައްސާރަ ކުރޭ ހިސާބުން ފެށިގެން، އިސްލާމް ދީނަށް ސީދާ އަމާޒުކޮށް އެއްޗެއް ބުނޭ ހިސާބުން ފެށިގެން، އެމީހަކީ ދެން ހަމަ ވަރަށް ބޮޑު މީހެއް. އާދެ. އެކީކޭ ބުނާނެ މި އެމީހާގެ ޓްވިޓަރ އެކައުންޓުގަ ދެ ފޮލޯވާސް ތިއްބާ ވެސް ހަމަ އެއްގަޑިއިރު ތެރޭގަ ލައްކައެއް ދޮއްތޯ އަރާނެ އެބަދޭ. އެ ހިސާބުން ފެށިގެން ވަރަށް މުހިއްމު ބޮޑު މީހަކަށް ވޭ. އާދެ. ވަރަށް މުހިއްމު މީހަކަށް ވޭ. އަޅުގަނޑު ވަރަށް ފަހުން ފާހަގަކުރެވުނު ދޮއްތޯ މި ސައުދީގަ އަންހެން ކުއްޖެއްގެ ވާހަކަ. އަންހެން ކުއްޖެއްގެ، އާދެ. އަޅުގަނޑު މި ނޫސްތަކުން އެ ޚަބަރު ކިޔާލިއިރުގަ ފެނުން މި އިންސާނީ ހައްގުތައް މަސައްކަތް ކުރާ ކޮންމެސް ޖަމާއަތެއްގެ އެ ހުރި އެއާޕޯޓް އެ ހުރި ގައުމުގެ މި އިންސާނީ ހައްގުތަކަށް މަސައްކަތް ކުރާ ކޮންމެ ޖަމާއަތެއް މީހަކު ބުނެފައި ވާހަކަ މިތާނގަސް ނޫސްތަކުގަ ލިޔެފަ ހުރި. އޭނާ ދީން ދޫކޮށްލި ހިސާބުން ފެށިގެން ތިމަންނަމެންނަށް އެނގިއްޖެ މިހާރު އޭނައަށް ހިމާޔަތް ދޭން ޖެހިއްޖެކަން. އެހެން ވެއްޖެ. މާނައަކީ އިންސާނަކަށް އޭނާ ވީ. އޭނާ އިސްލާމް ދީން ހުރިސް އޭނާއަކީ އިންސާނެކޭ. އަނެއް ކަނޑަކޮޅުން ބާރު ދުނިޔެ ކަންކޮޅުތަކުގަ ކިތައް މުސްލިމުންތޯ މި އުޅެނީ ހާލުގަ ޖެހިގެން. އެހެން އަޅުގަނޑަށް މި ހީވަނީ އަދި އިންސާނީ ހައްގުތައް މަސައްކަތް ކުރާ ހިސާބަށް ނުދަނީތާ، އެހެން އިންސާނުން ނުވާތީތާ. އެހެން ކުފުރުވާ ހިސާބުން ފެށިގެން މި އަދި ކިރިޔާ އިންސާނެއް ގޮތުގަ މީނަ މި އުފަންވަނީ ވެސް. އެހެންވީމަ، އިސްލާމް ދީނުން ބޭރުވާ ހިސާބުން އިންސާނީ ހައްގުތައް މަސައްކަތް ކުރާ ޖަމާއަތްތަކުން އެމީހުން ހައްގުތައް ކަށަވަރު ކޮށްދޭ ހިސާބުން އަދި އެ ދިޔައީ ކިރިޔާ. އެހެންނޫންތަ ވާގޮތަކީ؟ ޝޭޚް ތި ވިދާޅުވި ކުއްޖާ އަޅުގަނޑު ވަރަށް ގިނަ މި ހަބަރުތަކުން އެނގުނު ގޮތުގަ. ޝޭޚް މި އެ ކުއްޖާއަކީ ހަމަ އާދައިގެ ކުއްޖެކޭ އިނގޭތޯ، މާ ވަރުގަދަ ޝަޚްޞިއްޔަތެއް ނޫނޭ އެއީކީ. އޭނަ ހަމައެކަނި ކޮށްލި ކަމަކީ އޭނަގެ ބުރުގާ ނެގުން. އެ ހިސާބުން އޭނައަށް އެ ލިބުނީ އިއްޒަތް. ހިމާޔަތް ދެން ކިޔާނެ ކަމެއް ނެތް. ދުނިޔެވީ ވާހަކަ ޔޫރަޕު ގައުމުތަކުން އޭނަ ހުރިހާ ހިމާޔަތެއް ދީފަ އޮތީ. އިސްލާމެއް ނޫންކަން މިހާރު ދެން ފަހުން އަދި އޭނަ އިއުލާން ކުރި ކަމުގަ ވިޔަސް. އެ ހިސާބުން ފެށިގެން އޭނަ ވާހަކަ އިއްޒަތްތެރިޔަކަށް ވެގެން މި ދިޔައީ ޔޫރަޕު ގައުމުތަކުގަ. ޔޫރަޕު ގައުމުތަކުގަ އެތައް މިލިއަން ބަޔަކު އެބައުޅޭ އިނގޭތޯ، އެތައް މިލިއަން އަންހެނުން އެތައް މިލިއަން ކުދިންނެއް އެބައުޅޭ މަގުމަތީގަ ނިދާ ކާއެއްޗެއް ނުލިބޭ މީހުން. އެހެން. އޭގެ މާނައަކީ ކޮންމެ އަހަރު އަޅުގަނޑަށް މިހާރު ތި އަސްލު ތި ނުކުތާއިން އެނގި ކަށަވަރުވާން ޖެހެނީ މި އުޅެނީކީ ކޮންމެ އިންސާނުންނަށް ހައްގުތަކެއް ދީ އިންސާނުން އަޅުވެތިކަމުން ސަލާމަތް ކުރާން ނޫންކަން. މި ހުރިހާ ބެރަކާ، މި ހުރިހާ ނެށުމަކާ، މި ހުރިހާ ވައްޓަފާޅިއެއް ހުރިހާ އަޑެއް މި ގޮއްވަނީ މި ޖަހަނީ އިސްލާމް ދީނާ ދެކޮޅަށް. އެ ދީން ހަލާކުކުރަން. އެ ދީނުގެ ޢަދާވަތްތެރިން ކަމުގަ ވެގެން އެއާ ދެކޮޅަކަށް މަސައްކަތް މި ކުރަނީ. މީ ކޮންމެ މިނިވަންކަމުގެ ވާހަކަ ދައްކަނީ. ކޮންމެ މިނިވަންކަމެއް ގޮސް މި ޖެހެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ކޮންމެ މިނިވަންކަމެއް މި ދެކެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަމަކު، އިންސާނުންގެ ހައްގުތައް ވާހަކަ ދައްކަންޏާ، އިންސާނުންގެ ވަރަށް މަތިވެރި ހައްގެއް ނޫންތޯ އެ އިންސާނުން ހައްގު ކަމުގަ މުޤައްދަސް ކަމުގަ ގަބޫލުކުރަން ތިއްބެ ޢަޤީދާއަކަށް މީހާ އިޙްތިރާމް ކުރުން ވެސް އެއީ. އިންސާނުންގެ ގަބޫލު ކުރަން އެއީ. އެހެން ނޫންތޯ ވާނެ. އެކަމް އެ ހުރިހާ އެއްޗެއް ހަލާކުކޮށްލާ، ހުރިހާ އެއްޗެއް ދޫކޮށްލާ މި ދަނީ މިނިވަންކަމުގެ ނަމުގަ ހުރިހާ ވެސް މަސައްކަތަކީ ހަމަ އިސްލާމް ދީން ހަލާކު ކުރުން މަސައްކަތް. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުގަނޑުމެންނަށް އެ ކުފުރަކީ އެއް މިއްލަތެއް ކަމަށް، އިސްލާމް ދީނާ ދެކޮޅަށް ވެއްޖާ އެންމެންނަކީ އެއްބައެއް ކަމަށް އަޅުގަނޑުމެންނަށް އަންގަވާ ދެއްވާފަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދޫފުޅުން ވެސް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ ދީން ފުރިހަމަ ކުރައްވާނެ ކަމަށް، އެ ނޫރު ހުރިހާ ތަނަކަށް ފަތުރުއްވާނެ ކަމަށް ވަނީ އަންގަވާ ދެއްވާފަ. އެއީ އެކަމަށް ކާފަރު މުޝްރިކުން ކިތަންމެ ނުރުހުން ކަމުގަ ވީ ނަމަވެސް، އެކަން އެގޮތަށް ދާނެ. އެހެންވީމާ، މި ހިނގަމުންދާ ހަނގުރާމައަކީ ހައްގާއި ބާޠިލާ ތެރޭ ހިނގާ ހަނގުރާމައެއް. އެއީ ފަހަރެއްގަސް އިންސާނުންނަށް ހެޔޮއެދިގެން، އަޅުގަނޑުމެން މުސްލިމުންނަށް ހެޔޮއެދިގެން، އަޅުގަނޑުމެންގެ މިނގަ ނުލިބޭ ހައްގެއް އޮވެގެން އެއް ނޫން. ދީނުގެ ޢަދުއްވުން އެ ދިމާކުރަނީ. ޝޭޚް، މިނިވަންކަމުގެ ވާހަކަ އެންމެ ބޮޑަށް ދެން އަޅުގަނޑުމެންނަށް އަޑު މިއިވެނީ ވާހަކަ ހުޅަނގުގެ ގައުމުތަކުން، ހުޅަނގުގެ މީޑިއާތަކުން. ޝޭޚް، އެމީހުން އަމިއްލައަށް އެ ދައުވާ ކުރާ މިނިވަންކަން އެބައޮތްތޯ އެމީހުންގެ ތެރޭގަ؟ އިސްލާމް ދީނާ ޖެހުނީމަކާ ނޯވޭ އިނގޭތޯ. އެންމެ ކައިރިން މިވޭ މިސާލަކަށް އިންޑިއާއަށް ބަލަމާ. ގެރިއަކާ ދިމާލަށް އިސްލާމަކު ބަލާލިޔަސް، ނުރުހުމުގެ ތެރެއިން ބަލާލިޔަސް، އެ މުސްލިމް މީހާ މަގުމަތީ ގަން ހިންގައޭ. ކޮބާތޯ މިނިވަންކަން؟ މިނިވަންކަމެއް ނެތް. ކޮބާތޯ މިނިވަންކަން؟ އެމީހުން އަމިއްލައަށް ދައުވާ ކުރާ މިނިވަންކަން ކޮބާތޯ؟ މިސްކިތްތަކާ އެއްޗެހި ތަޅަނީ އެހެން ނޫން. އެހެން އެ ވިދާޅުވާ މިނިވަންކަން، އެ ދައްކާ މިނިވަންކަމަކީ އެއީ އެއްވެސް ހާލެއްގަ ގަބޫލު ކުރޭ އެއްޗެއް ނޫން އެއީކީ. އެއީ ދުނިޔޭގެ އެއްވެސް ތާކު އޮންނަ އެއްޗެއް ނޫން އެއީކީ. އެއްވެސް ތާކު ނުއުޅޭ މިހާރު މިސާލަކަށް އެއްވެސް ގައުމެއްގަ ނޯވޭ އޭނަ ބޭނުންކޮޅަކަށް ނުދުއްވޭ. އަޅުގަނޑު ބޭނުންވަނީ މި މަގުން މިއޮއްކޮޅަށް ދުއްވަން. އެ ވަން ވޭގައި ނުދުއްވޭ. ހަމަ ދުއްވަން ޖެހެނީ ކަނޑައަޅާފަ އޮންނަ ކޮޅަށް. މިނިވަންކަން އޭގަ އަސްލު ހަގީގީ އެމީހުން އެބުނާ މާނާގަ ހުޅުވިފަ އޮންނަ ކަމަށް ވެއްޖިއްޔާ، އެއްވެސް މީހަކު ކުރާ އެއްވެސް ކަމަކަށް އެއްވެސް މީހަކު ހުރަހެއް ނޭޅޭނެ ދެއްތޯ؟ އެހެން ނޫންތޯ؟ އެ ނޫންތޯ މިނިވަންވުމަކީ؟ އެހެންވެ އެމީހުން ގަބޫލު ކުރޭތަ؟ ކޮންމެސް ކަހަލަ ހަމައެއް އުސޫލެއް ހުންނަން ޖެހޭކަށް. އަޅުގަނޑު ދެން ހަމަޔާ އުސޫލު ހުންނަން ޖެހޭނެ. މިނިވަންކަމަކީ އޭގެ ޒާތުގަ ތިމާ ހިތުހުރިހާ ގޮތަކުން މާނަކުރާނެ އެއްޗެއް ނޫނޭ. އަނެއްކާ އަޅުގަނޑު މި ދަންނަވަނީ ތިމާގެ މައްޗަށް މިނިވަންކަން މި މާނަކޮށް އެ މިނިވަންކަމުގެ ހައްދާ އިން ކަނޑައަޅާނީ އިންސާނާއެއް ނޫނޭ. އިންސާނާގެ ރައްބެއް ކަނޑައަޅާނީ. އެ ރައްބު ކަނޑައެޅުމުގެ އިމުގެ ތެރޭގަ ތިމާ އުޅެންޖެހެނީ. ދެން އެ އިންސާނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރައްސާފަ ހުރި އުސޫލުތަކާ ހަމަތައް އެއީ އިންސާނާ އުޅެންޖެހޭނެ ގޮތަކީ. އެއިން އިންސާނާ ބޭރުވެގެން ނުވާނެ. ޝޭޚް، ވަރަށް ބޮޑަށް މާފު ކުރައްވާތި، މި އަޅުގަނޑުގެ ވަގުތު ހަމަ ގާތްގަނޑަކަށް ހަމަވެއްޖެ. އެހެންނަމަވެސް މައުޟޫޢާ ގުޅޭ ގޮތުން އެންމެ ފަހު ބަހަކަށް ކީކޭތޯ ވިދާޅުވާނީ؟ އާދެ، މި އިސްލާމް ދީނުގަ، މި އިސްލާމް ދީނާ މެދު މީސްތަކުން ހިތްތަކުގަ ހައިބަތު ކުޑަކޮށް، ދީނަކީ ކުޅޭ ކުޅޭ އެއްޗެއް ކަމުގަ ހެދުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތް އަޅުގަނޑު މި ފެންނަނީ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެކަމުގެ އިންޒާރު ދެއްވާ އެމީހުންގެ ޚަބަރުތައް ވަނީ ބަޔާން ކުރާފަ. وقالت طائفة من أهل الكتاب آمنوا بالذي أنزل على الذين آمنوا وجه النهار واكفروا آخره لعلهم يرجعون. އަހުލު ކިތާބީންގެ ތެރެއިން، އެއީ ޔަހޫދީން ނަޞާރާގެ ތެރެއިން ބަޔަކު ބުންޏޭ، ތިޔަބައިމީހުން ހެނދުނު ގަޑީގަ މި އީމާންވި މީހުން، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އީމާންވި މީހުންނަށް އެއްކޮށް އީމާންވެފަ ހަވީރު ގަޑީގަ ކާފަރުވާށޭ، އޭރުން އެމީހުން ވެސް އަނެއްކާ ދީން ދޫކޮށްލާފަ އައިސްސާނެ. އެހެންވެ ދީނަކީ ކުޅޭ ކުޅޭ އެއްވެސް ކަހަލަ ހައިބަތެއް ނެތް އެއްޗެއް ގޮތުގަ ހެދުމަށްޓަކާ މި މީހުން މަސައްކަތް މި ކުރަނީ. އެހެންވީމަ އިސްލާމް ދީނުގެ އިސްލާމީ ޝަރީޢަތުގަ އެ ޗާންސް އެ ފުރުޞަތެއް ނުދޭނެ. އަޅުގަނޑުމެން އެންމެ އިޙްތިރާމް ކުރާ ޤަދަރު ކުރާ އެއްޗަކީ ﷲ ގެ ދީން، އެލާހުގެ ޝަރީޢަތް. އެ މީސްމީހުން ކުޅޭކަށް ވަދެވެފަ ނިކުންނަ ސަކަރާތްޖަހާ ސަމާސާ ކުރާ ތާކަށް ނުއެއް ހެދޭނެ. އެހެންވެ ޤުރުއާނުގަ ﷲ ތަޢާލާ އަންގަވާފަވަނީ، يا أيها الذين آمنوا لا تتخذوا الذين اتخذوا دينكم هزوا ولعبا من الذين أوتوا الكتاب من قبلكم والكفار أولياء. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިބައިމީހުންގެ ދީނަކީ ކުޅިވަރާ މަޖަލާ ސަކަރާތެއް ކަމުގަ ހަދާގެން އުޅޭ މީހުން. އަހުލު ކިތާބީންގެ ތެރެއިން ތިބައިމީހުން ތިރިން ކުރިން ފޮތްދެވުނު މީހުންނާއި، ކާފަރުންނަށް ތިބައިމީހުން އެއީ އެމީހުންނަކީ ތިބައިމީހުން މިތުރުން ކަމުގަ އެކުވެރިން ކަމުގަ ނުހަދާށޭ. މިއަދު މައްސަލައަކީ އެއް ނޫންތޯ؟ މިއަދު އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުންގެ އެންމެ އެކުވެރިންނަކީ، އެންމެ ބޮޑަށް ލަފާދޭ، އެމީހުންގެ މަޝްވަރާ، އެމީހުންގެ މަތިން ކުރިއަށްދާ، އެމީހުން ބުނާ ގޮތުގެ މައްޗަށް އަޅުގަނޑުމެން އަބަދު އަބަދު ތަބާވެގެން އުޅެންޖެހޭ މީހުންނަކީ، އަޅުގަނޑުމެންގެ ދީނާ ޝަރީޢަތުގެ ޙުކުމްތަކާ އެއްޗިއްސަކީ ކުޅެމަޖާކޮށް ސަކަރާތެއްކަމުގަ ހަދާން އުޅޭ މީހުން. ނަމާދޭ ބުނި، އެވެސް ސަކަރާތަކަށް ބުނި. ވައްކަން ކުރުމުގެ ހައްދު، އެވެސް ސަކަރާތަކަށް. ޤިޞާޞޭ ބުނާނެ އެވެސް ކުޅިމަޖަލަކަށް. އެކަމަކު އެމީހުންގެ ފަހަތުން އަޅުގަނޑުމެން ދާންވީ. ޤުރުއާން ބުނަނީ އެމީހުން ވަލިއްޔުން ކަމުގަ، އެކުވެރިން ކަމުގަ ނުހަދާށޭ. އާދެ، ޝުކުރަން ޖަޒާކުމުﷲ ޚައިރަން އައްޝައިޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމް. އާދެ، މިރޭ ކުރިން މިދީ 29 މިނިޓް މި ސިލްސިލާގެ 93 ވަނަ ޕްރޮގްރާމް. އަދި އަޅުމެންގެ މިރޭގެ މައުޟޫޢަކަށް ހަމަޖެއްސީ މިނިވަންކަން. އަޅުމެންނަށް މާޝާﷲ މި މައުޟޫޢުގަ ވަރަށް ގިނަގުނަ މައުލޫމާތުތަކެއް ލިބިގެން މިދިޔައީ. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ 10:30ގަ ތިބޭފުޅުންނަށް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނިޓް.